你好，請問有麼个愛鬥相共个無？ 𠊎皮包打毋見啊！ 好，你請坐。 好。 請先啉一杯茶。 勞力。 你个皮包係在哪位毋見个？ 應當係在搭溪脣个該个公園。 好，恁應當係龍井溪溪脣公園，記得係麼个時間毋見个無？ 大約係今日下晝。 你个皮包係麼个質地个，有麼个特徵無？ 係咖啡色个長皮包。 好，皮包內底有哪兜物件呢？ 有新臺票2000箍，也有信用卡。 了解，護照也在無？ 護照也在。 好，提醒你愛打電話去信用卡公司做掛失登記。 有，𠊎頭下就聯絡啊。 恁就好，𠊎共你做一下筆錄，請等下。筆錄好啊，𠊎唸分你聽，確定一下有毋著無？ 勞力你，登錄个資料攏著。 好，請你在這簽名。 好。 這係你个遺失案件證明，恁就完成手續。假使𠊎人尋著失物，會隨喊你聯絡。 勞力你。